ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណសួស្ដីលោកលានីមនស្សតាវិជូខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជូខ្មែរពិភពលោកសម្រាប់ក្នុងគី1300ខែមិញឆ្នាំរកានុបស្សៈពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី13ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេនីនសាភិទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេនីនៅបានស្ដាប់នេតិសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកស្រីសុភារៈនឹងលើកយកអត្ថបទវិភាគរបស់លោកតិតសានីមួយមានចំណងជើងថាបុគ្គលនិងសង្គមមកអានជូនស្ដាប់តាមដោយនេតិសិភើខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសវិតនេតិតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតមាននាទីសង្គមវិទ្យារៀបរៀងអេឡូខេងខេមរ៉ាដែលលោកនឹងបន្តអានអត្ថបទស្ដីពីកម្ពុជាក្រោមខ្មែរនិងវិបត្តិអន្តរជាតិបន្តមកទៀតមាននាទីព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះរាជគុណសានសុជារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីមនុស្សរៀបរៀងអេឡូសានសវិតបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដែលថ្ងៃនេះលោកស្រីសុភារៈនឹងបន្តលើកយកអត្ថបទវិភាគរបស់លោកតិតសានីសាស្ត្រាចារ្យវិទ្យាសាស្ត្រនយោបាយនៅប្រទេសស្វីសដែលអត្ថបទនេះមានចំណងជើងថាបុគ្គលនិងសង្គមបាទសូមជាស្ដាប់ដូចតទៅសូមជូននាទីសម្លេងរំដោះជាតិខ្មែរសូមជូននាទីសម្លេងរំដោះជាតិខ្មែរសម្លេងរំដោះជាតិខ្មែរគឺជាកម្មវិធីផ្សព្វផ្សាយអំពីគោលនយោបាយនិងសកម្មភាពរបស់ចលនារំដោះជាតិខ្មែរផ្សព្វផ្សាយក្នុងមួយសប្តាហ៍ពីរដងគឺថ្ងៃអង្គារនិងថ្ងៃសុក្រតាមរយៈវិទ្យុខ្មែរពិភពលោកបាទសូមជម្រាបសួរប្រិមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីរាប់អានជាទីមេត្រីបាទថ្ងៃនេះខ្ញុំបាទស្រីសុភារៈនៃនេតិសម្លេងរំដោះជាតិខ្មែរមានក្តីសោមនស្សរីករាយបានចូលខ្លួនមកអានអត្ថបទមួយច្បាប់ទៀតបាទរបស់លោកតិតសានីដែលថ្ងៃនេះលោកបានសរសេររាយរាប់ប្រាប់អំពីគោលគំនិតខ្លះៗបាទដែលយើងអាចយកមកធ្វើជាមូលដ្ឋាននៃការគិតដែលមានចំណងជើងថា individual and society បាទភាសាខ្មែរប្រែថាបុគ្គលនិងសង្គមតើលោកតិតសានីចាប់រំពីកត្តាបុគ្គលនិងកត្តាសង្គមអ្វីខ្លះសូមតាមដានស្ដាប់ទាំងអស់គ្នាដោយមេត្រីបាទនៅក្នុងប្រទេសដែលគេសន្មតថាមានការលូតលាស់បុគ្គលមានតួនាទីសំខាន់គឺផ្ទុយស្រឡះពីប្រទេសកុម្មុយនីសដែលសន្មតថាបុគ្គលជាឧបសគ្គនៃការរីកចម្រើនហើយថ្កល់ទោសយ៉ាងខ្លាំងក្លាដល់អ្វីដែលគេហៅថាបុគ្គលនិយមបាទជាបឋមគេត្រូវញែកពាក្យឲ្យបានច្បាស់ជាមុនសិនគឺមិនត្រូវច្រឡំពាក្យបុគ្គលនិយមនេះនឹងពាក្យអញនិយមឡើយបាទអញនិយមមានន័យថាមនុស្សដែលគិតថាខ្លួនពូកែជាងគេជាងឯងហើយបើអត់ពីខ្លួនទៅស្រុកនគរឬពិភពលោកមុខជារលំរលាយឬកើតកលយុគជាពំខានបាទរីឯពាក្យថាបុគ្គលវិញបាទគឺជាមនុស្សដែលមានសុខភាពគ្រប់គ្រាន់មានសុខភាពល្អហើយជាសមាសធាតុដ៏សំខាន់របស់សង្គមនិងរបស់ពិភពលោកបាទបុគ្គលដែលមានសេរីភាពគំនិតគ្រប់គ្រាន់អាចនាំសង្គមនិងពិភពលោកឲ្យមានវឌ្ឍនភាពបាទតួយ៉ាងដូចជាលោកកូពេនិកហ្គាលីឡេប៉ាស្ទ័រហ្សង់សាក់រ៉ូសូជាដើមបាទតែផ្ទុយទៅវិញប្រទេសកុម្មុយនីសបង្ហាត់ឲ្យលើកម្ពស់សមូហភាពនេះជាការល្អដែរនៅក្នុងករណីដែលគេរក្សាការរីចម្រើនរបស់បុគ្គលម្នាក់ៗបានតែបើយកសមរភាពមកកំទេចបុគ្គលនោះសង្គមអាចនឹងដើរថយក្រោយជាច្រើនជំហាននៅពេលដែលប្រទេសនានាទៀតគេយល់ពីគុណឧបការៈរបស់បុគ្គលច្បាស់ជាងបាទនិយាយមួយបែបទៀតសង្គមរីកចម្រើនកាលណាមានបុគ្គលមានបញ្ញវន្តមានអ្នកប្រាជ្ញនិងមានសកលវិទ្យាល័យច្រើនបាទហេតុដូច្នេះហើយបានជានៅបច្ចុប្បន្នលោកគេយកអង្គការអ្នកប្រាជ្ញធ្វើជាគោលមេគាដឹកនាំប្រទេសចំណែកនៅប្រទេសកុម្មុយនីស
องการเนี่ยปลายก็เมียนด้วยเขียนได้ผลตายเนี่ยปลายแตงนุเขียนใส่เพียบเตะคือกิจหาตามแต่เนี่ยกันอำนาจปนบาปุ่มนุสาวหนึ่งเต้าเกตัวบาปเจ็บผมขานโดยเจียซาคารอฟบอริสปาสเตนะเจดามบาดยังนาเมงเนี่ยการอำนาจคละเหมือนโยธารอดเจียไวพ่องหายเหนียเย่กระแดงกระแดงทาอำนาจระบรอดทมเจียงไวไวแตงอ้อตามการเปิดเต๋อรอดเมียนเพื่อการมวยดอสำคัญคือเนี่ยตัวตัวเขาเต้าสกตุกระบบประเจียบรอดบาปุ่มนุสอดเต้คือกรอนตาจียะใบซ้ายสมดดอสหามุ้ยดาวตัวมาฮุบส์กอดหาธาเลวิยาตองปนหอปุ่กกุมันนี่หนึ่งปุ่กประดิกามันตัวตัวสควอลตัวเนตีระบบบุกโกลตีแห่งนี้คือแตงแต่บงกราบุกโกลประช่างหนึ่งปุ่กเกคือนักนองในนิดได้กาปีสมัยโปรโปดเกสำหรับปัญญวันเจ้าอ๋อจิจราอันสำบ่าวอ๋อจ้าบัดปุ่กทั้งไงตีดอกประปีเมษาชนำมวยปอนประมวลรอยจัดสปรัมสกมายจิตสกดามีนโปรไปนี้โปรเจทปไตยตามแบบสไรนิยมบ่าวเมื่อตามตุ่มปัวโปรบอตซะโปรเตสดาวบ่มบัตสัตสไรเพียบบกโกลดาวปราเพรเวกวิธีมันอายในยูบานเต้พรัวตายแต่เตอร์บานโปรเจปัวรอดวีรุมลุ่มโดยเจระบบนาซีระบบไอกระปะระบบสหเพียบโซเวียตนั่งโปรเตสกุมนิเนียบ้านนี้เจียกระกรมชาติชาติหนุ่มมัดบ่มพดในสังคมมนุษย์ปลัวสไรเพียบมันแม้นตรำตาเจียประพบในการดีจำรันภายในปัญญาปนอเต้แต่เจียออกซิเจนในชีวิตผ่องได้มนุษย์กัดโมกมันแม้นเมียนตายกรบเปียปนอเต้บันแต่เมียนคู่กบาลเมียนอารมณ์เมียนจัดหนึ่งเมียนสบันดาวยุลอย่างฉบับปีเรื่องนี้ปุ่ปฏิกาแต่งปุ่กุมุนีแต่งปุ่ฟาสซิสก็ปรามัติโยบายมุ้ยคือบองอัดอาหารบัดดับเบย์เอามนุษย์สเปนโรคแต่ฮะตู้จิตเราเอาขบ้าเอาเกสมปองกับดาวบัดในสกละเกิดทัวเอามนุษย์เคลียนบนสะเคลียนทัวถมหายมันเอาคืนอดอมมาท้อเอาไว้กลางปีนุลายคืออาศัยมูลหายแต่งลายนิฮาวิบานจีนเอาสกมัยปุยะใบสายสมดเนื้อตาเมียนวัตเมียนดอดเดลดอลหลังจังเตอร์เนี่ยเวียรมลมบาดเจียเตอร์ปุนี่บรรจบบรรจบบ้านดอยมีสรัวบาดมายางเตี้ยเนื้อโปรเตคละมนุโจจัดเอาเกย์บรรจบเอาเกย์ถนอมหายสอบเพิ่มกับปัจจัยแต่ปารมามนุษย์ได้เต้าปัวปูแกบอกประตุ่มเยอะตายตายเหมือนสควอลตาถับเพียบหายเกิดทาครัวนั้งวิ่งออกจากหลังน่ะเนี่ยได้เหมือนโยกุมนันเจียทมตายแต่เวิร์ลโรโฮดหายเหมือนโยเปียไว้แต่ออกปีสระสำคัญในโกลกุมนันกระแตะบนเดทมหายเดี๋ยวนี้งี้หนึ่งทัวอัมเปอร์โคชโกงโดยเจียจรลอมเปียสไรเพียบสมัตเพียบหนึ่งบนสะได้เกย์โปรตีนเอาจะได้บันเกย์มันโยสาลาอยอมปีเพียบขมิ้นจะสมัยในบนสะดาเกย์ประเทศน้อยหรือติงโดนังบนสะได้บ้านโมกดอยสมัติเพียบนกนองในนี่เกย์ก็ปมอายโยสาลาอยท่าเสร็จเพียบปัดประกอบบ้านโมกเปียไว้หายใบเตยเจียมเมียนโมตนาเพียบทเวจีสมมดาสมสุดเสร็จเพียบปีปุปปะได้กาตัววิ่งบ้านนกนองสงกรมดาเมียนประเพณียกรถทเวจีกรัวซาเกี่ยบงเรียนออยมนุษย์ลดจงกงในจมพุมุกบนสะตัวเนตีบานปลุกในขนมสังคมแตงนุตังปิดามกเกี่ยบงเรียนเอาจะลดกราบเอาคลายเนี่ยถมบานแต่อยู่บนจนในโปรเตสลดล้อจับตกทากลุ่มนึกแบบนี้เจือกลุ่มนึกอันทอยบังพอดบานตุสนาวิเชียแบบนี้การเวริเรียดาลรมเมนทัวเอาเรียงสเต็กดอกกาวิวอดปุตรอการิจมร้านนั่งเอสระเพียบจะให้เพื่อเอาเนี่ยนโยบายสักแต่ภูมิหรือก่อกลุ่มนี้อาจบรรทออการควบคุมระบบกีตเลอร์เนี่ยมีนอดองก็แตะดาวสวัสดิ์เพียบป้อนแต่ตัวจะยังนี้ก็ได้การปรับดูในตาจิตการจับใบได้หรอปลุกกระกรมสัจจานุมัติดูจิตกระกรมกัจจชื่อสลับระบบประพุทธดูชนะได้
บ่เนี่ยดาลหมกกันกิจการรอดกรอยกรอยมันพร้อมพลัดโดสังคมตามสภาพกาก็การพลัดโดจะมูลฐานในสตอปกรามเจียการดาลมันอาจขอดแข่งบานดอดดาลในขนงการในดาลประเจี๊ยบปรดเมียนจันทร์ดังหายชกจังเบาเนี่ยในโยบายบรรทออเตียดการนาเกรีจำรานทมทอดเกมันอาจเปียเอาดาเกทลอบเปียปิมุนบานลอยรีไอเนี่ยดาลกรุบกรองประเทศ คือมันอาจจะเนี่ยกรุบกรองเตียสกอโดยมุนเตียดลอยแต่จะเนี่ยกรุบกรองเลยเนี่ยมีอิสระเพียบกรุบกรอนเนี่ยทอมเจียดวิตูดาวินก็โดยจะตุสนาวิตูดีเดโรดบานสุเซธาเอาไว้ไว้แต่งแต่ปลายปลัวจินเนกบันอย่างนั้นเมื่อการชนะจินเนกในขนงสถานการณ์ดอดได้ดอดได้แต่มวยก็อาจปลายจะจังเตวินได้ในขนงสถานการณ์มวยทำไมเตี้ย ประสนนาเจียเมียนสถานการณ์มวยเตียดแมนบัตรขยมบาทเสรีสุเพระบานอันดอลตีเป็นจอบในอัตบอดบอลโลกตัดสนีบัตรเซนเจียโลกเนี่ยเมียนกุมนัดจับบอลหรือก็สมนัวเจ้าหมดเลยอัตบอดนี่โลกเนี่ยไอเตะตรงตะการสมเลงหรือว่าเจ็ดขมายดาโลกซอสวรรค์นึงประกาศตุ่มเนี่ยตุ่มนองโดยขังกรอมที่บัตร มุ่งหนึ่งจุดเปลี่ยนประเด็นสตาร์ทวิจุขมาปีพบโลกแต่งอ้อบัตรจรณารมดอกจีขมาโสมจูนปิสลาวมุ่ยเคลียร์ด้วยการกล่าวบัตรสามกีเต้าตื้อขมาหนึ่งชนะสามกีประเดประดาขมาโรเลียบัตรโสมอกุลโสมจุดเปลี่ยน สำหรับโลกเนี่ยได้จ้างทุกการตุ่มเนี่ยตุ่มนองมาการจอยนารุ่มนักจัดหมายส่งจัดตองตามหรือยะอีเมล klmlm@gmail.com หรือก็ตุ่มเนี่ยตุ่มนองตามบันไดสังคม Facebook คือเมียนชโมธาจอลนารุ่มนักจัดหมายสเซจิฟิซาขมายเนียมมาดซอสวรรณเนียตีสำเร็จรุ่มนักจัดหมายส่งออกก่อนส่งจมเรียบเรียงจบเนียนเนียตีสำเร็จรุ่มนักจัดหมายกราดกราดเตียน บาทการบริบสายบรรดาบรรดาประเทศนี้สมัญเชลโรนียงสนามเนตีสืบเพอขมายโนนาจิคิตะกอในปนในโลกศาสตราจารย์สีทานเรียบเรียงจีอัตบัตสำเร็จในโลกศาสตร์บาสมเชสนาได้ไม่ตรีพิบัติเก็บส่วนโรนียงในสนามจิคมายปีพบโลกยึดที่กรุบกรับอันชมซอมจุมเรียบทาสืบเพอเรื่องโนนาจิคิตะกอระบาดโลกศาสตราจารย์หินสีทานี เรียบเรียงบอกปมสายเนามุนกล้ปรมเปลียงกรงปารีนำมาปันประมูลร้อยเก้าสมบูรณ์ดังนั้นสมรนินเองยอลตามนิพองทางเพียกีขมายเนาเมียนบุญเพียกีนลาอิคือเพียกีหรือว่าปัวปัญเจยุนเพียกีซีพีพีเมียนเพียกีปัวปิจเคียนขมายกระห้องสมัยนู้ยูสมพรเจงมก เพียกีฟุ้งสินเป็กหรือว่าสไตเซียนุนำเมียนกองทัพหรืออองกีหนึ่งเพียกีหรือว่าลูกตาเสื่อมสารโรโจโรบอคอนำเมียนกองทัพในอย่างเฮาทาปุ่เคพีปุ่เซนึงบัดไงนี้จำสมอานรองเวสในปีสมโนมโปจมพัวเมฆไม้ต่างบุญแต่เจียกำนาบเมฆไม้ต่างบุญพระเรื่องตะครุ่นกิดยุนหยกศรก ชบกัดชบจะสำหรับขมายขมกคิดยุนหยกสลบดอกตุกเรียขมายแต่นี้ประธาสมัยนู้ขมายไตรเพียกีนึงกล่าวปีเมียนยุนเจสตรเมียนปัวเฮจิมรินเจสตรไว้เนากับสำหรับขณีไอเดียบ้าชโลกเนียงเจสตรเราเป็นขณีนั่นขณีโดยหินสิทานสเซตอธากรมลบอำนาจ และบ้องบาอาจสำหรับจีดขมายมาเพยชน้ำจะบังจวบโรงตุกอัดละหายประตราเอามายออกขมายตึกใดระบายยวนกัวได้เรียบชุ่งบุกขมายเอากับกระไงสำหรับขณีไอขมายใบขมายบุญยวนรวยตัวไปอันตรายเจียดเช่ายวนเชียนเปลี่ยนขมายพลันตึกใดขมายออกเกขมายเช่าสำหรับขณีไอตริสใดอปุ่นจำนั่งยวนเศร้าเช่าหน้าเมขมาย
ในกิจบังยุนประวัติวิลพตุนตะเตงตะขมายประตายอำนาจส่วนตัวกรุษายอำนาจเจเกเมฆขมายต่อปูญคุณแซนชมยุนทวีกาพตุนพตุนพอลยุนมันเต็กตามแผนกาวีโยขมายบันรุ่ยรวมสร้างสมโพธเจียสหปอน ฮินดูเจนยุนเลี้ยวขมายออกลุ้นยุนสหปอนขมายเลี้ยวเพียเต็กประตามเป็นต้นบุญยุนบ่มพ้นขมายเอ็ดกุมนิดสบายพลิกครูนจังเมจังโกนออสรกเลงกิดยุนอบรมขมายเอาจองจำเจ็ดซองสักเลงกิดแต่ขมายหนึ่งขมายละโมมเรียงหรือเนาชลวกเนี่ยขมังเกล้าเวียโยกสกขมายเมเรียนดอดได้ประวัติศาสตร์ขมาย อ๋อได้โอเคออกมาออกสก์สมช่วยขมายกรอโดยจัดสมสอชบกิดมันมุกก่อสร้างสังกุมขมายเอาบานซอกชบรลุยปุกกิดตุกเรียพองละโมมเลียบังคลาเอาประวัติศาสตร์จ่าจ่อจองกรองไกรเกล้าสลับเต้ากูนเจ้าปุ่นบ้องจำนวนกรอยห้องเก้าโตเมฆขมายวาชิงตันไงดีดับบุญคาเมซาชนะมาปั้นบุญร้อยเก้าสับ หินสีฐานบ่ายเคยท่ากำนับนี้มาเพย์พลายชนำหลายบ่าเรื่องหนึ่งไอ้มาตัวสับไงนี้ก็เนาตายยกหมอกปลาปลาบานขมายนอตะคำเนียสำหรับเนียยกเนียเจียสตรอันเนี้ยได้จำแนงก็คือยวนตอนนี้คือเจียอัฐบัตมวยชั่วจำแนงจิกก่อไอหรือเมริเยตเมฆขมาย กรุณากระปุงประชมมุกดอกกรมจรณาต่อสู่ขมายเพราะแต่เมียเย็ดต้อนระบบไม่ดังนำขมายแต่งใบและกิตตปีพอลประยาวต้อนขลุ่นไปพระสุพีนึงพูดอำนาจเรียกพร้อมแต่งสมัยอเมริกันเลงจัดตุกถากรมจรณาต่อสู่ขมายเช่นเนี่ยต่อสู้ดมใบสไรเพียบเตียดหายกรมขมายกระห้อมเมาหนิยมเน่าตายเหม็นเจ้าจะรัดซาห้าวปราชบับไพรบรรทอสำหรับประชีเรียขมาย หนึ่งเมียนบ่มน้องกระเศร้าดันดามโยกอำนาจตวินทีตกรมสาธารณสิรินิยมโรโจโรบอกขอก็ชลวะปะใบเนี่ยตามกอลบ่มใบระบอเสียนุเพื่อเอาสารัดอเมริกคือประสิทธิ์หนึ่งดำนางเรียกีอ้อจุมเนื้อหนึ่งซังแต่ชอบกำโตรกรมนี้ต่อตัดเดียดเรียกรมเรียจีนิยมกีประมูลโยกแต่จุมปุกเนี่ยได้แจ้ประชบประจายกราบตูลบรรจุดาวเตีย บาสได้ใบจำตระเจริญเลือกได้บรรทุดะหรือกบาลเขียนการบังรูบังรวมกรุ๊ปนินเนกาดับใบรุมดอสรกปิกช่อมกันเจยยุนเตลแต่ซอกการรุมลบเสร็จมนุกก็เมียนจราอันรับเป็นอ๋อเราตามจุมรุมเจได้แต่เจให้เธอเอาไอ้ผู้สุพีหนึ่งประสุพีอเมริกันเลงจัดตุกถ้าเจเนตต่อสู้ดับใบสไรพีบ กำลังตับดังใบมันอาจวีรมดอกกันกลับแดนใดขมายอ้อยบานมุ้ยเพียใบหรือก็มุ้ยเพียปรำพ้องในซาแต่กองตับยวนนกนองจูตับเฮงสมรินตับยวนผมบานดอกแจ้งปีประเทศขมายตามกาโคสนาปรับปีพบโลนุไลหนึ่งในซาแต่กรมนิมุ้ยนิมุ้ยมันกิดปีเรื่องประเทศจีตเตลแต่ซ้อกิดแต่ปีเรื่องอดดำกระแตกรมปะปัวครูซานิยมอันนิยม จำนวนสาวนิฮายดันเมดังนำยวนบันสเกิลกระยาวบาลขมายเจ็ดกุมเน็ตเมดังนำขมายโดยวิสเกิลกระยาวบาดได้เวียอีจังผู้ประชุมประเทศเจพิเซสเพียงหนึ่งประสิทธิ์อเมริกันเมียนกาบารัมเจคลังดอลประชีพระยาเพียบระบอเซียนุนกน้องสกขมายหนึ่งสถานเพียบโลกเซิงอบทั้งกราวชนะมาปันประมุนร้อยห้าสิบบุญ ดาวสมดัชบานบันซาประชีพระยาเพียบโลกโดยจัดโลกท่าจิตจนกบฏเชียดเรียกจะบาลังโปรประชังหนึ่งเปรียมหาขัดอ่อยรัวเนื้อจิตจนนิรุติเมฆเมฆขมายจำนวนกล่าวมันสกัลทรงออกทางเกิดแต่ซ้อการนี้ก็จะกาพันจะระลำมวยได้จะโปรลุกเสื่องออกทางดาบันยลถาปุกขมายสาธิรณรัตน์เนื้อสระลังรูปโลกรู้โลกบีหนึ่งสายชีวิตในศาสนาได้หล่นนั้น ดาดากระบายขนองลานอ่อยประตูจิตจรุงอดิตริจวังพนมปิงจงบำพอดได้ขมิ้นสังคึมหนึ่งจุยสลอยสร้างประเทศขมายบานโลกก็ดอกคลุ้นตัวรอนเวียดนามขังตะบงวิ่งในจงชนะมาปันประมุนร้อยเจ็ดสิบบุญหายเตาปัวยวนโฮจิมิงจับโลกโยกตะดากุกจีฟา
รหัสบัตรบังชีวิตเนาไงตีประบายขาใส่หาชนำมาปันประบุญร้อยเจ็ดสิบปรำปีสับสกายนิคุณขมาดารัวซาลปีระบอบปอลโปดเมนายุปีมาเพย์เต่าสามสิบชนามาไอ้พวกขมาจำนวนสกอกราวนี่เป็นสกอลสไตเซียนุเต้ไทม์เตียงปู่ยูนเฮงจำเริญบรรจรอทฤษฎียูนุปนิยกรรมพองหนึ่งการเต้เดียวปีตรองไทม์เตียพองนู้ คือปวกเกจัดตกโดยการตรงบันเทอร์เลรูปโลกสงบทางได้มุนนึงโจลตะขนองดำบันดมดอสรกขมาเซียนุบันบาลสันเดสัตมุยนอสังหะบรัยทายกุมเพะตรงเป็นบานสารเพียบหนึ่งสัญญาจมพัวปุ่ประจำประเตเกบารัมหนึ่งจาวตรงท่าบานโจลหุ่นจมุยปวกขมายกระหอมท่าตรงนึ่งเหม็นโจลจมุยขมายกระหอมนุกเตี้ย ดัมเบิ้ลบ้านการกำโตรนึ่งจุ่มนุ้ยตรงใบจีเจปูอเมริกันสเปียหนึ่งเป็นสเปียอย่างจ้าได้ตัววิ่งได้จีไฮรัตเตอร์เอาปูนี่กันแต่โยชิบาทาเซียนุเมียนกาไก่ปลายหนึ่งมันอายตกันอำนาจต่อตัวเตียบานตีหายปูนี้ก็ยกกำหนดชกกำโตรซีฮานุนี้มาเอารบวิเทียนกา ประจุมนุ้ยซับยางดอลกรมจลนาต่อสู่ขมายดานเหม็นเหม็นก็ไม่นี่ตั้งปีดาวร่วมบรรจุจมูกกับนิดระบอบโลกไมเคิลฮอร์วิทส์ดับบานตัวตัวสนารบอบอายองฮุนเซนจมูกดาราเพียบยนได้ในมรณะ The Killing Field หังเงาเปิลทำไมนี่ยุนหนึ่งเฮงสมรินเก็บบ้านเรียบจำแผนกาโดยต่อเติมมุ้ย รูปเยบันดอลลาร์ฟรองดอลลาร์แคนาดาดัลขมายเอาประเทศที่ใบพญาเต่าเอาไอ้บองโอนหมายเอาเต่ายุนเฮงสมรินโยกมาปลายเจตุนติงกบาลขมายเอาบอร์เตเอากัมโตรระบอบอายองนี่เมียนช่างสงอุกกิมอังอินตัมไปนัลหังเงาดิดปรอนยองแซม โปรโพนี่เกิดแต่ปีพอลประหยัดตะครูนปนอบันเด็ดสังกุมวิตูอเมริกันหนึ่งเจเนียนิปวนพองบันสูขยมทาช่างซ่งแต่ปูสเพียกับปงแต่เจือให้ตะไว้ก็คล้ายเจียมนุษย์พูดโพก็ห่ออินจังตะวิ่งปียกลุยดอลลาร์นุ่มหมอกปลาเจียตุนถือกาโคสนาอย่างคลั่งแต่ขนองจำนาวปูสเพียหนึ่งปูปริสเพียอเมริกันไอถือกาประชังประดัดจุ่มนุ่ยดอลจัลนาต่อสู่ขมาย ตัวใบเจียขนองอมลองปรำมวยคายกันลองมองนี่ขมายกระห้อมบานตะตัวจุ่มนุ้ยอย่างสำบ้ามปีกรองปีกังก็ได้คือเจนฮะโดยเจ็บเกินหนึ่งกาดาจารัดอเมริกสมอ้อยบันทอยจุ่มนุ้ยดอกกรมขมายกระห้อมหายกรมนี้เป็นเต้าหมอกกันอำนาจจิตไม่ติดลาเอ้ยใบปูเนรกซีนำดอลลาร์โจตสกขมายบันนำโยกสายอัดตะตายดอกระบอบยุนเฮงสำเร็จหมอกซ้ายเนาประเทศที่ใบ เอาชกกำโตรหนึ่งเอาสอบกรมจลนาต่อสู้เมียนกาบังเชฟเตียเนี่ยสโลกจิจารันขนองสลับกูนเจ้าละบุญยุนมันเรียบจำเวกมติปูกรมเสียหนุนิยมหนึ่งกรมโรโจโรบอคอตั้งเพลาในโยบายตั้งเพลาสักในตุกเอาโนซอลแต่กรมขมายกระห้องแต่มวยกวดหนึ่งระบอบเฮงสมรินอายองยุนดำไปเอาประเจียขมายเจริญ แม้ดังนำยูนเชื่อเจ้าท่าขมายประกอบเชี่ยหนึ่งเจริญโยกระบอบเฮงสำรินเชี่ยเหม็นข้านของกาบอชนาวไอ้ข้างเจรณาต่อสู้ซึ่งแต่ขมิ้นเฟื่อไว้ซะขนมวิสัยในโยบายหนึ่งโฆษณาในเย่ปีกรมเสียนุนิยมหนึ่งกรมโรโจโรบอคอในกองทัพหนึ่งในโยบายเหม็นซีสงวะเนี่ยเกี่ยฮะโดยจะได้จำแต่กาสมรักระบอบพัวประเทศมหาอำนาจต่างพรำปนอก สมเชียบธรรมหาอำนาจเกสมรักโยงตัวตามพอลประหยายระบอกเกจะท่อมเกมินบานศักษาหรือประมาลเมลเนื้อจุ่มโฮระวาสารัตอเมริซอกนองเรื่องสกมายเกเนื้อได้ยลซับธาสารัตเนื้อแต่ปร่งแต่จุยปวกเกโดยการนโยบายสารัตนองอมลองชนะเมื่อเปิ้นประบุญร้อยหกสับพลายเตียดสมได้เซียนุหนึ่งโลกอดัมเสน่ห์ สะสุดสะคอนในเย่อย่างเจ้งมุกทาสารัตจุ้ยจลนาต่อสู้เหม็นเหม็นจลนากรมนี่แต่งปีเรื่องนี้
ธอเอาปุ่นสุพีนังพฤษสุพีกำปงตามด้านเรียวโรคกาเป็ดขนงเรื่องนี้เรื่องกองตราสในอเมริกันดาลไม่แต่ปุ่นสุพีบานโยกมาจัดใจช่วยพวกกองตราสตลาดตลาดกาเมนจัดตุกเจียมเมรียนสำหรับเมฆไม้ตรงนี้ซะหรือก็เมนดังปีเรื่องนี้หรือเกเมนย่อปีประพันธ์ดักนำสก็ขนงสหรัฐอเมริกหรือมุ้ยเกตทรัพย์แต่ยอลธาคือรัฐาพิบาลแต่คลั่งเจียงสพีเรื่องนี้เมียนแต่สกมาปิดดามเต้แต่สพีซึ่งแต่ขมิ้นอำนาจเติลแต่ซ้อเลือรัฐาพิบาลนู่การอนุวัติกรรมวิธีโดเมย์ทัวอายุนสดาสาตะกิจสมเพียรนโยบายตูดได้ปิภพโลกกำปองแต่ดะโตยุนของการเปลี่ยนเปลี่ยนสกมาบ้านโจกใจมุ้ยกำรัดไอ้ไม่เรื่องนำขมายขมียนกาก้ายปลายนโยบายรีเจ็ดกุมนิดกระสาวอำนาจครุษานิยมตลอดซะพร้อมแต่งกาสัญญาเรียบจำก่อสร้างประเทศระบอบเต้าอนาคตกับดอลลทิปรเจติปไตยปิดดอลเรียกขมายก็ขมียนกาเทนี้อาอังเอาเกาะดาวได้เป็นตั้งทางบ้านอำนาจสูรผองหรือท่าเนี่ยมันเองมันนี่เรียบโครงกาตุ่มเละตรงรันฤทธิ์หายโดยสารเรื่องนี้พ้องหนึ่งประหารกระบยวนเพล่าคลังคลาไปพ้องสมัยเสียนุก็วิกบงไว้รถเจงปีสำราวจงกาลเต้าไปกังวิ่งบันดาวิเฉพาะขมาดันเอาประเทศที่ใบวิ่งปีเซสารัฐอเมริกเพียติหน้าดักคำศึกษาเรียนโซดคำถูกกามินซีลุยสไนมวยชีวิตนี่บาเปรียบเทียบเต้าหนึ่งจนเผื่อคลื่นเวียดนามลาวลงการประชุมมวยกาปิคายเมซากันลองตัวนี้นายกคังโซเชียลเซอร์วิสในวอชิงตันดีซีบานิเยกน้องอ้องประชุมท่า9 out of 10 Cambodian leaders corrupted สมัยนี้ที่ดาวจะพวกขมายถือกาน้องกระทรวงโซเชียลเมนทอลเฮลท์เวลแฟร์ตายยืงนำเคลียบันตอกาออกจากนี้ดอลนาทีดมาดอลสรกนิหายกูแต่นำเคลียบากพเนกเมื่อการเรียบจำสรกการดักนำสรกระบอกกีพงนำไปเชื่อกุมรู้เรียบจอมสรกตาอนาคตเชื่อเวียงกาอันตรายอันดอทีนแบบนี้ทีเมรินอโปดไม่ทำไมนำมันตันคลิกตะเกียร์หายแต่ไว้บานเชื่อขมายกระหอมสอบปัววันละดังนำในเมินตอยทมเพราะเวียนเมื่อเคยถ้าปัวนี้ปุ่มบานโรคสกเรศอกอายประจีเรียเต้ยยื้อเจ็ดชื่องจึงโจชิมเรียอเรียขมายหายแต่เป็นบานโจรสลาคือลงวังเคล้าก็นำคณีชื่อตามการปัญญาระบบพวกไม้กระหอบเติมพวกไม้ขมายกระหอบนู่เพราะแต่มันเนี่ยขมีนการอบรมการภายในสเตตสัมปันชิเนจีต National Conscience ปีมุนเมาขนองกรรมวิธีศึกษาในสกขมายจำนวนมุนขมีนเติมแต่ซับในนี่เติมนำคณีเพื่อดึกแน่ต่อตัวติดกู้แต่ปลายนำคณีจุยขมายเอาช็อปเพื่อแบบนี้นึ่งจำรุ่งเอากุนขมายโจลมหาวิทยาลัยไอ้บ้านกันแต่จราจรเองโปรสแต่แต่ข้างบ่บางเจ้าสลามัดชุมศึกษาคือโกนขมายจับเลยมุ้ยบาเปรียบเทียบเตาหนึ่งโกนลาวโกนยวนเพียคลวนสมัยนี้มันจะตีสันดับดอกขมายนิวสหรัฐอเมริกาแต่โซเมตาเชียบถ้าอเมริกันบันดังเรื่องต่างอันนี้เอาหายรัฐวอชิงตันไงที่ดับพรำขายออสเพียชนะมาปันประมูลร้อยเก้าสับหินซิธานอารมณ์ในเนียงไม่ได้สตาร์ทที่กระบาดร้านยำสมอาคำนานจะเผากระบาดโลหิตสิทานแต่เป็นสันแก่กล้าวนั่งโยกบอกอ่านจุดสตาร์ทต่อเทียบะเรามันตันจับเด้แต่ก็จิตจับนาหายไงนี้เอาคุณนึงจุดเดียบเดียบะบ้านในเย่ปียุ่นดังกุนักขวางลงห้องจากกราบารมัยมันปรับทารุบานตุตูสมบทมือฉบับปียุ่นเจคมายมันเนี่ยได้สำแดงอำนาจกุ้นดอลอามาเซียคว้างอย่างคลังสำบ้ามแต่ไม่ดองมาสมชูบโลห้องจากราบารมัยได้โลนึงอ่านสมบทนี่จูนโดนินเนสตับละสิกได้จูนดำนังขยมบาทวุฒสันสมทลายสิกได้อำนาจกุ้นดอลสำแดงได้เพราะดอลเอาไว้ไว้กรุบแบบอย่างสำรับจุนจีดเวียดนามระบบขยมแต่งทนเทียนขนมตึกเลือกกุรายประเชอเลือกปีนี้เตียดจุนจีดเวียดนามข
nhóm ai vừa quay quay có bán đôi chìa lối chọc lón chạp chìm rất thân cường nhiên hai có ô cun xâm đạch bê chô hôn sàn đã thua nhiều bài ôi khám ai tự thua ca nơi Thái, Cô Rê, Mà Lê, Chân, Tài Văn rồi bọn bộ ôn chân chết Việt Nam rồi bọc nhóm chôn bọc Campuchia đã bây tất tùa phá bà giói bì cầm nén xét tất cách tế sẽ cho bạc khám miên xâm đạch bê chô hôn sàn tế chân chết Việt Nam rồi bọc nhóm có khâm niên thang ngay nịch đài rộp bọn xa hạ công Việt Nam tu tiên bộ tế Campuchia bọn bộ ôn chút rùm chết Việt Nam khá nhóm tiên ốc cao sắp răm phía rồi bỏ hai chìa răm liên nẹ cứ khó chấp bạp khai mân lai bỏ hoa cho át thầy lê ca có đòi có bọn tài bàn xâm đạch hồn sàn bạc đại áo cho bình tài mà đòn xâm đách đại chú hôn sàn chìa bữa đẹp bữa nơi chôn chết Việt Nam rô bọc nhóm xôm chôn phó đó xâm đách ở lúc này nếu mình sẽ đạp cho tí cơ rộp rộp bán à khoáng nâng cơ nạp bạc sử dụng hòa lực chướng đà Hồ Chí Minh bàn bằng cách xâm rạp áo phụ mà nụ đội viên pra làm mấy cục rộng bà tế Campuchia chúm nu hào yuôn khănông nà yô bái khmai rút bà ní dạy cắm cả cục rôn Campuchia đào yuôn vì mình đã nức kích ông bì chì vết chì vừa phiếp chìa bà rạch khmai dường lai mùi ăn nát đà miên cà nạp bạc bà chìa chuẩn vì bà chìa chuẩn yuôn ở bà phô viết chì nẹ cục rôn rào bì xùm rùl cà rôn nâu nâng cà hô chô mạc rà bà phô ăn tàu bà vè rư ni kum mà chân dùn nó hái cô đau rà bò phù à cảnh chế dùn cư bằng cá ấn cà slope vô cà tờ lơ nâng túc bầm bắt triêm cầm chắt cầm lắng pra chăng na na tầng ơ nâng khôn ông phèn cà rư cầm ở vị thi nè dụ bài pram chân năm rà bò nâng nạp bạp bà chế chôn đà bàn á nụ mắt vô đau sà mạch bạc nâu ai có bích การปีคายแมกราก็ลองมานี่ว่าคว้าเวบานพระราชญาเจ็ดเหมือนตุกอเมียนจนล้อประหาวรุตีจมฮอนาดาลอาจปราสำหรับบังเกิดกำลังประช่างหรือกองกำลังประดับอาวุธข้อฉบับดาลหนึ่งบ่มพลายสมิทธิพอลหนึ่งวิบวรพิบระบบปู่เวียเจียดักขาดปายุนบังเกิดนี่ก็บานพระราชญาเจ็ดห้องได้ทางหนึ่งกาเปียมันเอาเมียนหายลบบำบัดสกรรมมาเพียบซับซายเปอร์เมียนดำเมียนเพียบเจียการยุ่งย่องบำบายบำบัดสังกุมบำเพลย์กาปิดบำพลัสสถานกาบังก่ออาซอนเดซอกจลาจอลหนึ่งเพียบอาสลัดทว่าหรือได้ลบังโคดวัปปทว่าหรือประไปนี้ระบบกัมพูชียกตามกระแสพรมปิงปอกลูกเซบาสเตียนสแตนจิโอเนี่ยนิพนธ์สเปอร์เรื่องกัมพูชีรบาควางอตกัมพูชีรบาหุ่นสายโรคบ้านในเยธาแพนการบาปะซีพีพีเขมรเอาไว้กูเอาเพียบเอาเต้กร้อยบ้านเคยพฤติกรรมเสียงเสียงขนมอมลองเปลประมุยคายกันน้องหมอกนู่ลูกก็สุกเกลธาแพนการนี่เมื่อเต้าโดยเจียแพนตี้เพลวจึงอลตื้อชั่วต่อการกากรุบกรงประเทศได้ปะแต่มุ้ยเชียอาจันไตรคือกระนั้นแต่เมียนกระนั้นปะประช่างกับเป็กกับปกตุกเอาไอ้แต่ละอ่อมือไปเนาะเพราะปะถึงอ่อนนี้มันอาจต่อตัวละวัยในการกรุบกรองกันกับอรวะกระนั้นปะเป็นเชียจนบานุเตอารมณ์ในเนียงมันจะสนับสติกรุบประพานอำเภอกูคลื่นหรือว่าขวางเป็นเชียยุ่นโครงการกับติดกระนั้นปะประช่างแต่มุ่ยระหว่างกัมพูชีแต่อาจต่อตัวหนึ่งเวียบานกาปีชนำตัวเหม็งหายหนึ่งมันต่อทุกการคีบสังกัดกับบ่มบะตุ่มลุกตุ่มเลียเริ่มมาแตะเริ่มสลายเพียบโครงการในเยสได้โครงการมันเจงกำหนดโครงการริกกวนโครงการจูบประจุมคือเริ่มสกรรมมาเพียบเดเวจัดตุกทาประช่างหนึ่งเวียหนึ่งระหว่างกรุบกรองประกาศแบบเดริชาน
របស់វានៅឆ្នាំ2018នេះសម្រាប់កនយើងហើយយើងឆ្អែតចិត្តនឹងជោគវាសនាមេដាកម្ពុជាខ្លះណាតែយើងដឹងថានេះគឺជាតម្រុយបង្ហាញប្រាប់ថាថ្ងៃអន្សាររបស់ចង្រៃខ្វាងបានខិតជួលមកកាន់តែជិតណាស់ហើយបាទវាគៀបកាន់តែខ្លាំងការរើបំរះក៏នឹងកើតមានកាន់តែខ្លាំងដែរសប្តាហ៍នេះ ខ្មែរមិនទាន់រើព្រោះនៅត្រាំបានឡើយឬក៏យ៉ាងណាយើងចាំមើលតទៅទៀតបាទនិយាយពីថ្ងៃអន្សារលោកបណ្ឌិតកាហ្វាពីងមេដែលធ្លាប់ជាយុទ្ធជនកងទ័ពជាតិរំដោះបរតខ្មែរនិងជាសាស្ត្រាចារ្យបង្រៀនផ្នែកវិទ្យាសាស្ត្រនយោបាយនៅសាកលវិទ្យាល័យកោះហ្គួម ឆ្នាំ1994ដល់2009ហើយសប្តាហ៍នេះលោករស់នៅអាសារ៉ាត់អាមេរិកលោកមានអត្ថបទមួយឈ្មោះដំណើរឈ្មោះទៅថ្ងៃអន្សារបាទខ្ញុំសូមអនុញ្ញាតលើកយកអត្ថបទនេះមកអានជូនលោកមេនាងស្ដាប់មានសេចក្តីដូចតទៅបាទអតីតមេបញ្ជាការខ្មែរក្រហមហ៊ុនសែនដែលបានរត់ចូលយួនហាណូយនៅឆ្នាំ1977បាន คำเถื่อทำเมียนุรูปกรรมคือการบังหายให้เคยท่าทำเต่าตามฉบับเอากองทัพเรียบร้อยเยียนามคอมมิวนิสต์เจียงมวยสายเนี้ยฉลองปรุมแดนประเทศขมายแล้วใครทนู 1978จูลกันกับรัฐเทียนีพรมปิงในไทยที่พรมปีแม่กระร้ามา1979รวยอาก็ตรวจตราตึกใดขมายโดยเจงมุก រយៈពេលដប់ឆ្នាំរហូតដល់ឆ្នាំ1989ដែលឆ្លក់ញៀននឹងអំណាចរដ្ឋលោកបានតម្រូវឲ្យគេគោរពលោកហើយលោកថាសម្តេចអគ្គមហាសេនាបតីតេជោហើយលោកក៏បានប្រកាសថា39ឆ្នាំនៃអំណាចផ្ដាច់ការពី1979ដល់2018មិនទាន់គ្រប់គ្រាន់ទេលោកនឹងបន្តកាន់អំណាចរដ្ឋ ในประเทศกัมพูชาอย่างเฮาหน้าก็ดับชนำตัวมุกทีได้โปลคืออดิตควายกระห้องรูปนี้บ้านสมรัยรวยตาเฮยถ้าโลกหนึ่งกระนาปะประเจียจวนกันอำนาจหนึ่งโยกาบอชนาวด้านหนึ่งทัวร์ล่างนกไข่กะกระดาอยู่พรำไข่ขังโมกนี้เจียอุปกรณ์ในโยบายหนึ่งเจียยุติกรรมท่าโลกบ้านเนชนาวด์บรรทออำนาจเต้ามุกเตียนสิ่งใดปีปอร์เนียอย่างใครขังเลยนี้ คือดำใบบางไฮน์เอากลุ่นลงเพลินโยบายในกัมพูชาขนมชั้นปีปอนด์ดับประเมย์ได้จิตชั้นอาจจับดามกับนัดอนาคตระหว่างขมายประเทศไทยแต่เหนือจุลจุลบอลคำอัมพีวเนียวดาวสหกุมอันตรายจิตสมัยช่วยปุ่งรั่วสันติสัญญาสันติเพียบที่กรงปารีสนำมาเป็นบุญรวยเก่าสมุยดำใบอากาศบอชนาวด์นกไข่กะกระดานี้เมียนเนคณะเสรีหนึ่งยุติถวะ ตัวใบเมียนรัฐบาลบอร์เตคลาหนึ่งสเปียร์รบบานเฟอร์กาโปรเมียนดอลเดโจฮุนไซน์ก็เกอไอเมอร์เคยโดยนอลเลโกธาโปรเมียนกับโปรเมียนเต๋อแต่กิการรัฐรวียงรัฐบาลและบานโปรเมียนหนึ่งรัฐบาลขมายประดิษฐ์เนื้อตาบรรทออเชียโปรกระไดฮะโดยจีเปียสลาวขมายใจธาเก้าเก้าซักแต่มัตรดาว ឆ្អែតឯពោះក្របីនោះទោះជាយ៉ាងនេះក្តីក៏ខ្មែរប្រជាធិបតេយ្យហាក់ដូចជាស្វែងរកសាមគ្គីភាពរវាងគ្នានិងរវាងក្រុមមិនទាន់ឃើញទាល់តែសោះប្រមាណថ្ងៃកន្លងទៅនេះគេឃើញមានអ៊ីមែលបង្ហោះតាមអ៊ីនធឺណិតអំពាវនាវសូមខ្មែរនានាដែលប្រឆាំងដូចគ្នានឹងអំណាចផ្ដាច់ការហ៊ុនសែនរួបរួមគ្នាឡើងជាសាមគ្គីភាពពហុវចនៈ បង្កើតជាសកម្មភាពរួមដេញជន់ផ្ដាច់ការឲ្យខ្ទាតចេញពីអំណាចសិនចាស់ទុំខ្មែរបានចងជាពាក្យស្លោរួយមកហើយអំពីឈើវាឈើត្រង់ឈើសំរញ្ញំដែលសិតតែមានប្រយោជន៍មហូបសម្រាប់កំណត់ដែលខ្ញុំបានចងក្រងជូនថ្លៃអំពីកំណត់រចនាឆ្នៃប្រឌិតជំរុញព្រឹត្តិការសកម្មភាពនឹងកាលៈទេសៈឲ្យវាហូរចូលគ្នាជាសន្ទុះចរន្ត ប្រដេញគ្នាទៅចូលចំណិចកំពូលមួយហើយហូរធ្លាយបណ្ឌិតអំណាចផ្ដាច់ការដែលកាន់ក្ដោបដោយជន់ផ្ដាច់ការដែលមានជើងជាដីអិតអាចយក
côn như như chờ tận đắm các việc bài trải bản đài luôn chỉ ai có sầu khmai bạch chiết thập tài nở rộ xa mà kỳ phiệp bên bàn pro bắc quan khmai mà đẹp nở rộ không cả bài bạ chư mùi khuôn ai ngỏ lời khoa xa mà kỳ phiệp chư mùi khuôn ai pro khoa cô ca nài nấm khoa đâm cả tệ phong khổ chưa bình lư bằng hai phẩu nấu chế bộ chế bộ nâng ở vây để chia bởi dạy phụ tờ khuôn tăng bị ạt mà anh đào cổng anh mẹ anh đã bằng hai nấu còn quá nè ca kết nâng ca trẻ rì phí chà rà nà đã mấy cầm nót à nà cốt rồi vào dương cửa xa dương cửa hôn dương sở hạ cung dương nâng phụ tế chia dương tăng ca bình bật đau rồi bỏ phụ tụt mà nữ dương chia phát lật tập hồ này cũng nít rồi vào dương bị phúc đại dương rõ nấu cứ chế bị phúc đại dương bàn bằng cá srop tổ tám cả kích rõ dương sốc khô ma là phiếp xa thê rà nạ cứ chế sốc khô ma là phiếp xâm rạp mà nụ thương ốc nìa nó khăn ông sừng cung rõ bọp âm nạch đại ca đại châm ranh vô bà giáo đồng bây bầm ra ạt mà anh nâng bạc bụ anh cứ mình bàn bầm ra tê tại vì bàn bầm phái sốc khô ma là phiếp xa thê rà nạ nụ tổ vinh bánh hà thông mùi nếu bây giờ sẽ cảm ơn chuẩn khmai bởi chế thịp tài ngớp chỗ thôi sẽ cảm ơn phiếp bẩm ra sẽ không mà là phiếp xa thiên nạ đòi chô mục tỏ tôn nâng rộp bọc cực cực đại cá khi khơi miên chung ngư khmai chạm bài chân cao ơn miền lãng khi sẽ kết khơi miên khmai khá sọc chật nâu chô mờ cách bằng bài đồ bọc sẽ cảm ơn chuẩn chế chiên lật đai áo chui mùi đai mùi chương đôi chìa rốt rộp ọc rốt chân lọc rốt tực chúi bằng cách lương nằm bài đầm bấy chí bà giao xâm rạp mà nụ tương ốc nông xâm cung. Lúc bếp bài chân, tớp kì stu chô ruộng bài đài. Chỉ ca lọ đài, bà nâu bê sẽ cảm ơn chôn nền nha thằng lái khom prang prang khnạc nấy. Hai kê mình dục chương tù rìa tức, mình riêng quân điềm đam bằng thaym. Tại mà nụ chô mờ lái, chăm tài tròn vô bà giao chì mà nụ mình bàn chúi bằng chốc tùng vơ bằng hình bằng hào dạy vào chôn bà đại ca nụ tê. Chúng ngư chăm bài chân, ai priếp bàn tờ nâng vinh nhạc free riders, rư nẹ chi ếch bằng cầm rai, cứ túc ai nẹ đợt tấy, kê bằng pinh kạch cà tớ, lúc bàn đòi trời hỡi, có tờ cho trời nâng kê đài. Kê ai mơ khởi, nẹ chăm bài chân, rư nẹ chi ếch bằng cầm rai, nếu không có sống cùng chết, cả đôi chết là lời cha ơn trả chết, để mình rất thả phí ba này bằng tên ni mùi, để đăng đại thả, ạ đích khmai cơ hôm hôn sàn, nâng bọn rộ bọn lộc bằng chân trí là thị bằng chết thật bà tay, nâng xích mân nô nào Campuchia, bọn thẳng cách bọn priêng sân đề phiếp, chân nằm ở bọn bọn rồi cao dù mùi, để chết bạp ơn trả chết. Và bằng ta rất thả phí ba ni mùi, nếu không giả cùng ơn trả chết, khi khơi miến, nếu không nông phòng bởi giáo dịch vào kê, tục ai nâng sân khâm thả, rạch thả vị bà đợt tay tiết, nâng cầm rác thơ ở vây, mùi rư thơ ở vây bì, tại anh ta cho. Tại dưỡng bạn đang hỏi thả rạch thả vị bà nền nia, kê thơ ơn trả cung, nô bê ná tổng vơ rồi vào kê, bầm rác phòng bởi giáo dịch kê. Nó lấy cha này dụ bái, bê ná phòng bởi giáo dịch rồi vào kê bát tổng kịch. Nâng bánh hà xích mà nụ nào Campuchia, phòng bởi giói chiếc rồi bỏ kế tay anh ta chênh chê đà rạp. Ai nà mùi khám ai bởi chê thịt bà tay rồi nhây đôi cửa đàm, nông chân ê, ai nà mùi tiết bạc khám ai chùm toa. Mình tên bàn tờ tùa nào tùm nục tục chết bì rạch thà bị bà niên niên nà lai. Giang ni, dương mình trâu chân ngọt đi, bà bò rà tê kê nì dê thà. Cách ca nghe, thua lang chư mùi nâng bày sạch đà kê skull vía thà hỏi. Vì bà sao chuyện, chỉ mùi nâng bày sách đã kế mình tận sổ. Mẹ cho là nà to su xích mà nụ chết Amerikan sẽ bày khảo cho mô lô Martin Luther King. Bà nì dây thả dưỡng cùng rò rô khơi miền mà nụ đã miền chất smọt smạ kết cu âm bì bà nhà hà đò bì bà nâng miền chùm râu. Vì hạ đôi chuyện nâu bìa bình bì phốp lô ní miền tài mà nụ đã chọc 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 rô chùm lời đã nghi sử dụng. Nâng rốt đồng nọ xa rái, là chú ân bẹ gần đà lò. Khuyên ở vầy thưa ai mà nụ khá, miền ca lùm bạc, tràn chiêng, đồng râu ai thưa ca kịch cú nụ lời. Lúc bạn bàn thang tiệt thả, mục nghĩa này ca ọp rùm cư bằng riêng mà nụ ai chè kích, dạng xí chùm râu, nâng giang bị chà rà nà. Cô đào bích,
ในการอบรมคือบรรดาอัยมนุษย์มีปัญญาเวชลาดร่วมหนึ่งจริตจริยาล้อประสาได้ให้ท่าการคิดอย่างซีจุมเร็วหนึ่งยามพิจารณาเวียดมเร็วอัยปราคูขบ้านทวีสกรรมแบบพีบปรากรมนิจจารพเนกดำนอสรายงีสรุลบมพดสำหรับขมายเยอะคือบรรดาตุ่มลับปรากรมนิจบรรดาปุ้ย reproductive thinkingประเด็จใส่จีสไฟประวัติในการตัวตัวข้อเท้าหายจังอลดะหนึ่งบรรโตเนตตีทาเจียบบประหารในปัญหาพ้องต่างหลายนู่บรรใต้ประพุทธบานประดาวรุ่ยมาหายถ้าคือบกโกลเยอะนี่ไอ้ในเจเนตตัวตัวข้อเท้าเลยเอาไว้เอาไว้ต่างอ้อและการเมียนล้างหายเมียนโนนาหมอกช่วยยืงบานกราวปียืงเต้าช่วยพลุนยืงนู่ตีเอาไว้ในยืงเต้ากาคือบรรโตบรรดาลกุมนิดบังการผลิต productive thinking สรมาสรไมรัจนาชนัยประดิษฐ์เปียสมได้ระบาดาสถาปนิกสหเพียบอรมเนี่ยดานเมียนสินจีดบรังชมัวจองโมเน่แต่ชมบันเลิกมารุมลึกจะหยึกย้อยบันอาอังธามนุษย์โลกอาจบังการเอาไว้เอาเมียนบานบะจังเอาเนื้อเมียนบานกวงวงยูองไว้เราแต่เมียนสถาบันแต่เมียนอายุชีวิตยูองไว้จะฉลาดต่ำน้อมมนุษย์โลกสถาบันเราเมียนบกกลมนุษย์ทุกการรวมขณีเราคราวฉบับตุ่มรับดาวบกกลมนุษย์บานบังการดำไปโชงจับกูดาวร่วมระวังเกี่ยวบานทัศนะระวังโลกจังหมดเนื้อขมีระวังพลายปีกาเปลี่ยนประดาวระวังประพุทธนุลาลฉน้ำปีปันดับรมใบเจฉน้ำดับดอลพอลวิบะทวนทัวมุยดอลประเทศขมายเจปิเซดดอลขมายประเจียติปไตยตายปีปันดับรมใบก็เจฉน้ำดับดามดำนาอชพวตกันทงไงอันซาร์วอลโลหุนสายได้แต่การมาจนต่อสู้มาเตะประเจียติปไตยเราบังการจุมเนื้ออย่างม่วมโดยทมดาถามุยครุ่นเนี่ยเจี๊ยบเนี่ยเงียในกาไก่ปลายผลักโดได้จองบานปีระบอบประชาธิปไตยอาจเราก็รุมลุมบานปาโลนิเนียงมิตรสตับจิตีกรุปรปานไงจองสัปดาห์คือไงตีดับรมปีหนึ่งดับรมใบกุมเพะขังมุกนี้ราวปีเจ็ดไงโจลชนามเจนหนูหายก็หนึ่งเจ็ดไงเดิมเมียนปีที่จวบจุ่มสำเนาสำนาลคเนียพองหนึ่งเฟื้อบนเตียนนุกเตียพองบาดโดยเขียมบาดบานเลิกโยงเมาประกาศจูนสนับมาดองเจ็บปีดองต่อให้ถ้าสมาคมกำตรกับปรุงเปลี่ยนกรงปารีมาไปใบตลามาเป็นประมวลรอยเก่าสมุยในประเทศบรังระบอบประคุณมิจฉาอุ้งศกหนึ่งเรียบจำเถื่อบนกาสามกีมวยลาเองบาดในสมเจริญสนับโลกใบนวีจุ่มเรียบโลกในเนียงมาดองตีโตเขียมประกาศรณ์นะเขียมบาดใบนวีโดยบ้านเศกใดอนุญาตปีประดิจิตรคุณพระองค์ปวงศกประเทียนสมาคมชมทูเศกใดอำเภอเนือโดยต่อเติมเศกใดอัญเชิญโจรรวมบนกาประสามกียึดยมสมาคมขมายประจำปฏิบารังนึ่งสาเพียบกรบกรมโตรกันโปรเพียงสันเดเพียบที่กรุงปารีไงที่มาเคยใบแค่ตุลาชนะมันเป็นบนบัวรอยกาสมุยจะได้ปีปฏิกรรมไปเกียหากก้อนเพย์เดปารีเลวังตัวอุปโภคมีนสองกัตรวังองค์ปัวเลือกกำบูดดังเมียนพระองค์ประจุคนองค์ทรงเกียรติประเทียนเมียนกติยุนิมนต์เปรียกรณากรุพระองค์นึ่งอ่อนชื่นอ่อนลูกลูกใสเนียงกัญญาหนึ่งประเทศปุรกรุปมาจัดทานหนึ่งกรุปหนึ่งในการนโยบายดังเมียนชันเตียสรลังหนึ่งพระดอลดำไลในกิจปรุงเรียงดอกปิเศษนี้เมตตาอ่อนชื่นโจรวมไปบานเชิญก่อก่อปรุงเตียงอนุโมทนีโยกเมียพอลกสอลบนเรียงเรียงครวนกรรมวัตถุประมูลทวิกาตุกโตทวงสมาคมอาศัยฐานวัดปูทิวงที่กรุงปารีเลขมรอยมุ้ยบุลวาเดลาริพิลิกะสวัสดิเซตกัดสองวังช่องเสียมานกรรมวิธีบนเราทั้งไงเศร้าที่ละประมปีไข่กบเพียปีปนละประมใบเราหนึ่งไงใบกาดไข่ผลคุณปุตตะสกรายปีปนประมรอยหกสมุ้ยจำปีมองดอกบุญโรเซียต่อเติมคือมองดอกบุญควบจุมปุ่นบริษัทเจ็ดชงาย
มกละบุญสามสันเนติน้ำสกัดรสนาตรายสมาเทียนเซลนิมนต์ประสงค์จำรันเปรียบเรตมกละพรำวีองค์กาพระประทีนประทีนประสงค์มกละพรำสามสันเนติจำนำอารมณ์ในเปรียบประทีนสมาคมมกละพรำมวยระบายกาสตัมภีประจำชอมีสมาคมรีกาโดยลูกไขวันชอนมองละประมวลมาเพยเนตีจำนำปารอมตูตูระบบพิยวกันยุหนึ่งสมัยดับบนระหูดมองละประมเป็นสามสัตเนตีทับกรรมวิธีโดยเมียนการสร้างโรคบ่บ่หนึ่งเพศเจียเรียกจำโดยคณะกรรมการยิ่งยมกรรมวิธีนี้เรียกจำโดยพระเจ้าตระกูลองค์สมเด็จประเทียนลูกแฮมวันชอนอนุประเทียนลูกเซินโลรองอนุประเทียนโรงลูกเมียฮองรีอาเกะเลขาธิการลูกดวงสวัสดิ์อาเกะเลขาธิการโรงลูกไซเมียอาเลจองดราอาเกะเฮรานิกาลูกท่านกำลินสนองการขณะนี้ลูกนิพสริและลูกแบนวีเจตีปรึกษาหนึ่งเมียนสมาชิกเนี่ยประดามบนแต่บ้านจุเรียบจูเนียมคลาคลาโดยตัดตูลูกเข้าชุนเฮียมลูกใส่หนึ่งลูกแก้วลูกใส่หนึ่งลูกเชยชนลูกใส่หนึ่งลูกมาปนเพียลูกใส่หนึ่งลูกแก้วสิงลีลูกใส่หนึ่งลูกสายสารัตลูกใส่หนึ่งลูกปุ้ยบุญเรือนลูกอาจารย์สำนางหนึ่งลูกครูคมสมเมตตาตุเนตมโนหนึ่งประอังวงศกตุรสาเพลงโซนประมวยหกบุญหาสะประมวลแปดสะประมเปิลแปดสะบุญลูกไฮวันช้อนโซนประมวยมาเผยปรำเก้าสะบุญเจ็ดสะประมปีสามสะประมปีลูกอิสริโซนประมวยสามสะปีห้าสะปีแปดสะประมบุญเจ็ดปีหนึ่งลูกแบนวีโซนประมวยนับประมบุญแปดบุญสามประมใบเจ็ดสะประมใบยุคยมชมเมตตาตัวตัวนกากรบรบานลอสมะสมออกเปรียกุลหนึ่งออกกุลบัดมันตอบมาเราทั้งไงอาทิตย์ที่ดับพรมใบกุมเพะแต่เรื่องหนึ่งการเมียนลางแนวชเนคางเล็กในสหรัฐอเมริกคือหนึ่งเมียนพิธีจูบสันเดสนาวมาจูบประสายขณีจมวยหนึ่งบทไตรบอลกกัมสกขาคือเนียงกัมมโนวิเชียแนวไอลองบีชบาโลกโซทงโลกหนึ่งประกาศจูนนเนียงคือประกาศเจยนนเนียงอาจจะจรวมมีสกัดได้โดยชนะบ่าพระเขมโซทงตำนางเอาสาขาคณะพระสงฆ์เจียบประจำรัฐแคลิฟอร์เนียเพื่อทางตะบงส้มกรุบอันเจยมองโคนเจียจูนรวมเพียดได้สลายหนึ่งกรมตรอคณะพระสงฆ์เจียบได้ทัดในตีกรองลองบิ๊กหนึ่งตีกรองเมียนเนียจิตตีกรองลองบิ๊กเมียนกรองซันตาณากรงสันเบนาดิโนกรงโกมนากรงโลอังเซเลกรงวันไนจะดำโจรวมน้องวิธิกาสาเทระนะได้เมียนกัญญากรรมโนวิเชียอนุกเทียนคณะตำแหน่งตำนองสาเทระนะในคณะพระสงฆ์เชียร์เกียรติประดิษฐ์การจุบจุมนี้นั่งประพฤติเตือนทั้งไงตีในงานตัดตีดับผมใบขายคมพระจะนำพวกปีก่อนดับผมใบจับมองกับมองใบเราเราเสียเราดอลมองกับใบเนี่ยในโพชนีทานหะเฮนแต่มีนาสายทานโดยกรองในปีโซนสายมวยอีสต์อันไฮม์สตรีทลองบิ๊กซีเอ904ยุคชมเชียคณะกรรมการเรียบจอมพิธีจุบจุมนี้สังคมท่าบองโอนขมาเยิงได้สร้างคณะพระสงฆ์เชียหนึ่งลูกกรรมสคาพร้อมจังเนียนกรรมมนุษย์เชียได้คัดคอมกลางกลางภายในกาตูดทำใบออยกิจุยดอสไซพัดนรกขมาเยิงหนึ่งโจรวมบ้านจานก็กล้าดำใบเลือกตัดจัดกัญญาอ่อ
ឲ្យមានកម្លាំងចិត្តខ្លាំងក្លាបន្តទៅទៀតក្នុងការសង្គ្រោះជាតិយើងឈ្មោះនិងទូរស័ព្ទដែលលោកអ្នកអាចចាត់ចែងបានដូចមានដូចសង្គ្រោះលោកផៃគុំលេខ323 633 4182โซทงเลข909 569 9990ลูกวันเฟรง562 881 9612ลูกซอที่ทอน562เลข298 7462ลูกปัสสัมบัติ714 953 6430ลูกนาลมันดูลกิรี562 441 2390ลูกแคนเน็ตคลอม909918 9357ลูกบรรเรือนพร 909 677 1531ลูกเควินลี 714 726 0377นั่นลูกโซวัตธี 661 998ចិត្ត8សូមអរគុណបាទក្រៅពីនេះខ្ញុំក៏សូមជម្រាបផងដែរថានៅថ្ងៃសៅរ៍ទី17កុម្ភៈគឺសូមរំលឹកគណៈកម្មការគម្រោងបរិយអង្គរនៅ North Carolina ក៏នឹងធ្វើការជួបប្រជុំគ្នាមួយក្រោមអធិបតីភាពរបស់លោកប្រធានអោកសឿមនៅឯភោជនីយដ្ឋានវាំងនៀកនាទីក្រុង Charlotteចាប់ពីម៉ោង12ថ្ងៃត្រង់ទៅបាទហើយយើងនឹងពិភាក្សាគ្នាអំពីបញ្ហាស្មុគស្មាញមួយចំនួនដើម្បីរកផ្លូវធ្វើយ៉ាងណាឲ្យគម្រោងនេះអាចដើរទៅមុខហើយអាចធ្វើរួចស្រេចបាច់បានយ៉ាងឆាប់រហ័សខណៈដែលសមាជិកចាស់ចាស់របស់គម្រោងលោកនៅមានជីវិតតាន់បានឃើញពន្លឺសម្ពោធបរិយអង្គររបស់យើងនេះបានបាទសប្តាហ៍ថ្ងៃហ្នឹងក៏លាចាក់លោកនេះទៅច្រើននេះហើយបាទម្ដងមួយម្ដងមួយចាស់ចាស់ស្លាប់អស់ដែលជាសមាជិករបស់បរិយអង្គរបាទនៅយឺតទៀតយើងច្បាស់ជាមិនបានឃើញទេយ៉ាងណាក៏ដោយទោះជាមិនបានធ្វើអ្វីយើងក៏គួរតែជួបជុំគ្នាហើយចាត់ចែងចែកដីនឹងគ្នាបាទនេះជាសមាជិកព្រោះយើងបានសន្យាហើយថានឹងចែកត្រូវតែចែកបាទមុននេះបន្តិចខ្ញុំបាទបានសន្ទនាគ្នាជាមួយនឹងទីប្រឹក្សាគឺលោករស់នីលលោកអគ្គលេខាគឺលោកខណិតសុកនិងលោកអនុប្រធានឥឡូវនេះដូចជាអតីតៈដូចខ្ញុំទៅហើយក៏មិនដឹងគឺលោកថច្ចន្ទីបាទដែលជាម្ចាស់ភោជនីយដ្ឋានវាំងនៀកនោះគឺសម្រាប់សេចក្តីទៅយើងនឹងលើកយកស្ថានភាពបច្ចុប្បន្នរបស់គម្រោងមកលាតត្រដាងបាទមកពិនិត្យមើលទាំងអស់គ្នាយើងនឹងនិយាយពីការបានទទួលអនុញ្ញាតពីខាង City បាទ City Hall គេបានអនុញ្ញាតឲ្យយើងកសាងហើយហើយនឹងរឿងផែនទីលំអិតបាទគេអនុញ្ញាតឲ្យយើងកសាងតែគេសុំឲ្យយើងធ្វើផែនទីលំអិតដែលយើងហៅ master plan ឬស្អីហ្នឹងដែលមានផ្លូវថ្នល់មានស៊ូវងស៊ូវេចអីច្បាស់ណាស់កន្លែងណាកន្លែងណានៅត្រង់ណាឯហ្នឹងយកទៅឲ្យគេក្រៅពីនេះក៏មានរឿងបើកឱកាសឲ្យសមាជិកបានទទួលដីដូចខ្ញុំបានជម្រាបបាញ់មិញដើម្បីធ្វើការកសាងផ្ទះសំណាក់ហើយក៏មានរឿងបង្កើតគណៈកម្មការ
สำหรับมาเชื่อมันดลว่าปทวาบรายองโกหนึ่งคณะกรรมการมวยเสียงทีสำหรับกรมหุ้นบรายองโกว่าเยอะหนึ่งเมียนคณะกรรมการปีมวยคณะกรรมการคางว่าปทวาจากของโน้นหนึ่งเมียนประสาทบริวิฮีเมียนวัดพนมเมียนใส่หนึ่งในอย่างสามหนึ่งไอ้ยังหนึ่งสมฉบับเก็บพิเศษมาเชื่อมันดลหนึ่งหนึ่งจีเป็นไรด้านมันระบองป้อนบ่ามันบักบองป้อนไอ้หนึ่งคณะกรรมการมวยจีสำหรับก่อสร้างตู้เต๋อจะธรรมดาเต๋อระบองป้อนเอารัดว่าบาดดอเปิลไฮเดลยึงเต่าแต่กิดกู้อัมพีกับโรงทมทมโดยดับบานสัญญาดาวหนึ่งปีเพียรสาขเนี้ยปีวิธีสไวน์โรคจำโนลดาวอาจช่วยจุมรุ่งกับโรงนี่ไอ้ดาวตมุกบานบาดจำใครใส่ช่ำหนึ่งเลิกโยกเรื่องอันนี้มาคุมเรียบมาดองติดดาวเมียนสำเร็จระบาฮัลโลเคนเนตซอกโลกแห่งจันทีมาจูนสดับพองมียางเตี้ยมนึงจมเรียบเลี้ยจมสมจมเรียบทากรอยกาประจุมเราหยุบไงเสาหนึ่งโลกทัจันที่ก็หนึ่งเมียนปิธีบนมวยบ่าวิธีเรย์องเกียระฟันเรซิงโลกเทอร์ราชนำหนุงคือโลกเรย์องเกียระดับใบช่วยโกนเจ้าขมายกล่าวบากขมายกล่าวเราอ้ายกัมพูชีกล่าวนู่นธรรมดาคือยังเอาอาหารรูปกอดัลเซนิเซตหนึ่งสมณะนิเซตมาดองบูนดับเนี่ยมามาชนะมาชนะหนึ่งมาเพย์เนี่ยยังให้ชนะนี้เมียนกุมโรงไอ้ดับผมใบเนี่ยเมียนโลกซิจันโลกกิมวัตทีโลกยังเงียบ้านวอลันเทียบ้านบองฮายใจตนารัมทานหนึ่งโจลมาเนี่ยปีอาหารรูปก็คือมวยอาหารรูปก็ใบร้อยดอลลาร์บาทสำหรับเนี่ยดิฉันเองเราโรคประมอกไอ้บ้านครบดับใบเนี่ยเทียดแต่มันตันเมียนโลกเนี่ยเนียงปรารถนาจังช่วยโลกเนี่ยเนียงแต่ปรารถนาจังช่วยเอาอาหารรูปก็ดอลโกนขมายเนาไอ้ยวนเนาไอ้กัมพูชีกล่าวมาสมันเจอญบัดกรรมวิธีแบบนี้ยังเฟื่องมาจะจานชนะมาเอ้ยรถมาต้นเป็นนี่บานบาจะ50 60เนี่ยไอ้ดังบ่าเมียนแตงประสงพ้องเมียนแตงนิสิตมหาวิทยาลัยนึงสุธาตาบานพอลประยาวไอ้นี่บานบ่าเรื่องนี้ถือเอ้ยบอกโอนขมายกล่าวเกดังปีหมัดมวยเต่าหมัดมวยท้าบองปนขมายเนาไอเนียสมดปุ่มบานพลิกปุ่กีลายยืนเนาเมียนจำนองเฉียดขมายจมูกนี่ไอสับไงนี่ทางขมายกราวเกย์พี่เยี่ยมแระซาตุ่มเนียนตุ่มระบานละอ่อนหน้าบ่าเมื่อเต่าได้เฉียดกันบ่าเฉียดทางขมายกันดาลพอตัวตาการตาเรียงเรียงไงบาดอรุณเนี่ยมันสตาร์ทที่กรุบกรับบ้านเป็นยังไงนี่สมเอวังตาเป็นไอสันจ้อจำไงกราวครับไงสายจุดในติด